나는 그 사람을 사랑이라 불렀다. 하지만 지금 돌아보면 그건 사랑이라기보다 처음 느껴본 환상에 가까웠던 것 같다. 20살의 나는 세상이 전부 새로웠다. 누군가의 관심에 설레고 하루 종일 대화가 이어지는 것만으로도 행복했다. 외로움이 습관처럼 따라다니던 시절이었다. 그 오빠를 처음 본 건 어플에서였다. 사진 속 그는 웃고 있었고 그 웃음 하나로 내 마음은 녹아내렸다. 화면 너머의 사람에게 이렇게까지 빠질 줄은 몰랐다. 그는 다정했고 내 얘기를 귀 기울여 들어줬다. 나의 사소한 말투 하나도 기억해줬다. 그게 나를 특별하게 만들었다. 매일 밤 메시지를 주고받으며 하루를 마무리했다. 그의 톤은 따뜻했고 그 온기에 기대며 나는 점점 더 깊이 빠져들었다. 사람이 아닌 그 감정에 중독된 것처럼 한 달 뒤 우리는 처음으로 만났다. 그날의 공기를 아직도 기억한다. 심장은 빠르게 뛰었고 손끝은 떨렸다. 카페 유리창 너머로 다가오는 그의 모습. 햇살 아래 그는 현실보다 더 완벽했다. 그의 목소리를 듣는 순간 세상이 멈춘 것 같았다. 대화는 끊기지 않았고 그는 내 눈을 보며 웃었다. 그 웃음 하나에 모든 불안이 사라졌다. 그 순간 나는 믿었다. 이게 사랑이라고. 그날 이후 내 세상은 그로 채워졌다. 그의 이름이 알림창에 뜰 때마다 심장이 요동쳤다. 그는 내 일상을 알고 싶어 했다. 나는 모든 걸 털어놨다. 그는 다정했고 다정함은 곧 신뢰가 되었다. 두 번째 만남은 저녁이었다. 그날 나는 술을 조금 마셨다. 얼굴이 달아오르고 머리가 어지러웠다. 그는 괜찮냐며 내 어깨를 감쌌다. 그의 손길이 닿는 순간 심장이 터질 것 같았다. 그는 말했다. 쉬었다가 가자고. 그 말이 그렇게 위험한 줄 몰랐다. 나는 그를 믿었고 그 믿음은 방 한 칸 안에서 무너졌다. 처음이라는 말이 입 밖으로 나왔다. 그의 눈빛이 흔들렸다. 그는 말했다. 책임질게. 그 한마디에 세상이 무너지는지도 몰랐다. 그 순간에 나는 사랑받고 있다고 믿었다. 누군가가 나를 진심으로 원한다는 그 착각이 그날 나를 그에게 내맡기게 했다. 그건 첫사랑이었고 동시에 첫 상처의 시작이었다. 그 후로 우리는 자주 만났다. 그는 회사가 끝나면 피곤해도 나를 보러 왔다. 내 앞에서는 늘 웃었고 내 머리를 쓰다듬으며 말했다. 너밖에 없다고. 그 말이 얼마나 달콤했는지 모른다. 나는 그 말을 믿었다. 그리고 그 믿음은 점점 내 삶의 중심이 되었다. 하지만 우리의 만남은 늘 같은 장소였다. 언제나 모텔. 밖에서는 손을 잡지 않았고 밝은 낮보다 어두운 밤만이 우리에게 허락된 시간이 되었다. 나는 그게 이상하다고 느끼면서도 사랑이란 그런 거라고 스스로를 속였다. 그는 말했다. 둘이 있는 게 제일 좋다고. 나는 고개를 끄덕였다. 그 말이 사랑의 증거라 믿었다. 하지만 그건 그가 세상을 숨기려는 방식이었다. 나는 그의 친구가 궁금했다. 그의 세상 속에 내가 들어가고 싶었다. 하지만 그는 늘 피했다. 친구들은 다 바쁘다고, 자신은 조용한 연애를 좋아한다고. 나는 그 말에 또다시 고개를 끄덕였다. 밖에서는 손도 잡지 않던 그가 모텔 안에서는 나를 꼭 안았다. 그 온도에 취해 모든 의심이 사라졌다. 하지만 그 온도는 사랑이 아니라 내 마음을 잠시 달래주는 거짓 위로였다. 나는 사랑이라 믿었지만 그는 욕망과 습관 사이에서 나를 소비하고 있었다. 그 차이를 알아차리기엔 나는 아직 너무 순수했고 너무 사랑을 믿고 싶었다. 밤이 깊어질수록 그의 온도는 따뜻했지만 그의 말은 점점 차가워졌다. 핸드폰은 늘 엎어져 있었고 전화가 와도 그는 무시했다. 나는 궁금했지만 물을 용기가 없었다. 그를 잃을까봐, 그가 멀어질까봐. 그 침묵 속에서도 사랑을 찾으려 했다. 사랑이란 참 이상하다. 누가 봐도 틀린 걸 스스로 옳다고 믿게 만든다. 나는 그렇게 점점 그에게 길들여졌다. 그리고 어느 날 나는 그의 SNS를 봤다. 프로필엔 사진이 하나뿐이었고 게시물도 없었다. 그날은 그냥 이상하다고만 느꼈다. 하지만 운명처럼 추천 계정 하나가 내 눈앞에 떴다. 그 안엔 그가 있었다. 다른 여자와 함께 웃고 있었다. 커플링을 끼고 여행을 가고 있었다. 그건 분명히 그의 진짜 계정이었다. 심장이 내려앉았다. 머리가 하얘지고 손끝이 떨렸다. 그 순간 나는 깨달았다. 그가 나에게 했던 모든 말이 거짓이었다는 걸. 나는 울면서 물었다. 나는 뭐였냐고. 그는 말했다. 너는 진심이야. 그 말은 더 큰 상처로 박혔다. 진심이란 말이 이렇게 잔인할 줄 몰랐다. 그는 나를 사랑한 게 아니라 그저 외로움을 덜기 위한 선택을 한 거였다. 그날 이후 내 세상은 조용해졌다. 그가 없는 방, 그가 남긴 향기, 그게 아직도 머릿속을 떠나지 않았다. 나는 그날을 잊지 못한다. 사랑이라 믿었던 모든 순간들이 이별의 전조였다는 걸 너무 늦게 알아버렸다. 이별은 언제나 조용히 시작된다. 그때는 몰랐다. 그의 말 한마디가 내 인생의 균열이 될 줄을. 그 후에도 우리는 만났다. 그는 여전히 다정했다. 하지만 그 다정함은 어느새 낯설었다. 그가 웃을 때마다 그 웃음 속엔 무언가 숨겨진 그림자가 있었다. 나는 자꾸 물어보고 싶었다. 우리가 진짜 연인인지 아니면 그저 잠시 머물다 가는 관계인지. 하지만 물을 수 없었다. 그가 떠날까봐, 그를 잃을까봐. 그 두려움이 나를 조용하게 만들었다. 그는 늘 말했다. 오늘은 그냥 쉬자. 편하게 있고 싶다고. 그리고 우리는 언제나 같은 곳으로 향했다. 모텔의 낡은 간판 불빛 아래 나는 그를 따라 걸었다. 그곳에서는 사랑했고 밖에서는 낯선 사람이었다. 그의 손은 내 어깨를 감쌌지만 거리에서는 내 손을 피했다. 나는 모른 척했다. 그 손끝이 내 마음을 얼마나 차갑게 만들었는지 알면서도 사랑이라는 이름으로 모든 걸 덮었다. 그는 내게 말했다.
둘만의 공간이 좋다고, 사람들이 시선이 불편하다고 나는 고개를 끄덕였다. 그 말이 사랑의 방식이라 믿었다. 하지만 사실 그건 숨기기 위한 핑계였다. 나는 어느 날 그에게 말했다. 오빠 친구들 보고 싶어. 너를 아는 사람들에게 나를 소개해줘. 그는 웃으며 말했다. 나중에 보여줄게. 지금은 둘이 있을 때가 제일 좋잖아. 그 말이 이상하게 들렸지만 그의 다정한 눈빛에 또다시 무너졌다. 밖에서 손을 잡자고 하면 그는 땀이 많다고 말했다. 손이 끈적해서 싫을 거라고. 그 말도 나는 믿었다. 사랑하면 이유를 묻지 않는다고 생각했으니까. 그런데 이상했다. 사랑한다는 말은 매일 듣는데 그 사랑이 점점 나를 작게 만들었다. 나는 그가 좋아하는 옷을 입었고 그가 좋아하는 말투로 이야기했다. 그가 좋아할 만한 여자가 되기 위해 나는 나를 잃어갔다. 그의 폰은 늘 엎어져 있었다. 전화가 와도 그는 받지 않았다. 나는 장난처럼 물었다. 누구야? 그는 웃으며 말했다. 나중에 보면 돼. 지금은 너만 보고 싶어. 그 말에 또 한 번 안심했고 그 안심은 나를 더 깊은 곳으로 밀어넣었다. 어느 날 장난으로 그의 폰을 잡으려 했을 때 그의 얼굴이 순식간에 굳었다. 그 눈빛은 차가웠고 낯설었다. 내가 알던 그가 아니었다. 그는 짧게 말했다. 남의 폰은 함부로 만지는 거 아니야. 그 목소리에 섞인 분노가 내 마음을 산산이 부쉈다. 나는 웃으며 넘겼지만 그날 이후 그의 눈빛이 무서워졌다. 그는 다시 다정하게 돌아왔고 나는 다시 안심했다. 하지만 그 안심은 또다시 거짓이었다. 며칠 후 나는 그의 인스타를 봤다. 아무 사진도 없는 계정. 나는 이상하다고 느꼈지만 그날 밤 추천 계정 하나가 떴다. 호기심에 눌렀다. 그 안에는 그가 있었다. 그리고 그 옆에는 다른 여자가 있었다. 두 사람이 함께 웃고 있었다. 커플링이 반짝였다. 해변에서 손을 잡고 있었다. 여행사진 속 그들의 얼굴엔 행복이 묻어 있었다. 심장이 멎는 줄 알았다. 눈앞이 하얘지고 손이 떨렸다. 세상이 멈춘 듯했다. 나는 휴대폰을 쥔 채로 한참을 울었다. 그에게 물었다. 그 여자는 누구야? 그는 한숨을 쉬며 말했다. 여자친구야. 나는 아무 말도 할 수 없었다. 내 목소리는 사라지고 눈물만 흘렀다. 그는 말했다. 너도 진심이야? 그 말은 비수처럼 박혔다. 나는 바람이었다. 그의 진심이란 말은 변명에 불과했다. 그는 말했다. 정리하려고 했다고. 조금만 기다려달라고. 그 말에 다시 흔들렸다. 그 한마디면 나는 언제나 무너졌다. 그는 또다시 말했다. 책임질게. 그 말은 사랑의 언어가 아니라 나를 붙잡는 사슬이었다. 시간이 지나면서 나는 점점 지쳐갔다. 그의 연락은 줄었고 그의 목소리는 멀어졌다. 나는 여전히 그를 기다렸다. 그가 말한 한두 달이 끝없는 기다림으로 변했다. 그리고 어느 날 몸이 이상했다. 가슴이 아프고 어지러웠다. 설마 하는 마음으로 테스트기를 봤다. 세상이 무너졌다. 기쁨이 아닌 두려움이 몰려왔다. 나는 그에게 말했다. 나 임신한 것 같아. 침묵이 흘렀다. 그의 숨소리가 들렸다. 그 침묵이 내 심장을 찔렀다. 그날 저녁 그에게서 메시지가 왔다. 미야, 결혼은 힘들어. 병원은 내가 알아볼게. 그 한 문장으로 모든 게 끝났다. 그의 마지막 메시지 이후 나는 하루 종일 울었다. 눈물은 멈추지 않았고 시간은 흘러도 그대로였다. 나는 벽을 바라보며 생각했다. 이게 사랑의 끝이라면 왜 이렇게 고통스러울까? 그가 남긴 말들은 아직도 머릿속을 맴돌았다. 책임질게. 사랑해. 조금만 기다려줘. 그 말들은 모두 거짓이었지만 그 거짓 속에 나는 진심으로 울었다. 그를 원망하면서도 그를 그리워했다. 그게 더 비참했다. 사랑과 증오가 같은 자리에 있었다. 나는 그가 미웠지만 그가 그리웠다. 밤이 깊어질수록 그의 향기가 떠올랐다. 그의 목소리, 그의 손, 그 모든 것이 나를 다시 흔들었다. 하지만 이제는 돌아갈 수 없었다. 나는 거울 앞에 섰다. 눈은 부었고 얼굴은 초췌했다. 그럼에도 불구하고 그 안에 나는 여전히 살아있었다. 상처투성이었지만 그 상처가 내 존재를 증명했다. 나는 스스로에게 말했다. 이제 그만하자. 그 말이 처음으로 나에게 진심이었다. 병원에 갔던 날 의사는 차가운 목소리로 말했다. 지금은 힘들 거예요. 그 말 한마디에 다시 눈물이 났다. 하지만 이번엔 울면서도 고개를 들었다. 나는 무너지지 않으려 애썼다. 누구에게도 말할 수 없었지만 내 아내 아이에게 미안하다고 속삭였다. 그 후 나는 조용히 모든 연락을 끊었다. 그의 번호를 지웠고 그의 흔적을 삭제했다. 하지만 기억은 지워지지 않았다. 사랑은 사라져도 상처는 남았다. 시간이 흘렀다. 거리에는 봄이 왔다. 꽃이 피고 바람이 따뜻했다. 하지만 내 마음은 여전히 겨울이었다. 사람들은 웃고 나는 그 웃음 속에서 외로움을 느꼈다. 그럼에도 불구하고 나는 하루를 살았다. 밥을 먹고 출근을 하고 하루를 마쳤다. 그 평범함이 버팀목이 되었다. 어느 날 창문을 열었다. 햇살이 들어왔다. 그 빛이 따뜻했다. 그 순간 나는 알았다. 이제는 그가 없는 세상에서도 숨 쉴 수 있다는 걸. 사랑은 끝났지만 나는 여전히 살아있었다. 그게 전부였다. 그 사실 하나로 나는 조금씩 나아졌다. 이제는 더 이상 그를 원망하지 않는다. 그는 내 인생의 한 장면이었다. 지독하고 아픈 장면이었지만 그래서 더 진짜였다. 사람들은 말한다. 시간이 다 해결해준다고. 하지만 나는 안다. 시간이 해결하는 게 아니라 결심이 해결하는 거다. 나는 결심했다. 이제는 나를 사랑하겠다고. 그게 진짜 이별이었다. 밤하늘을 바라본다. 그의 이름을 떠올리지 않는다. 그의 말도 이제는 흐릿하다.
하지만 그때의 나는 여전히 내 안에 있다. 사랑을 믿었던 어리석은 나. 그 순수했던 마음이 내게 남은 마지막 선물이다.